안녕하세요, 노웨어 BMW BJ킴입니다. 레이저 리라이트가 정말로 멋진 블랙 컬러입니다. i4 e드라이브 40 그랑 쿠페 M 스포츠입니다. 문 4개죠. 그래서 스포티한데 그랑 쿠페의 장점입니다. 터치해도 되고 스킹도 되는데 전동 트렁크가 여기서부터 이만큼 열립니다. 그래서 개방감도 좋고 짐도 많이 실을 수 있고 깁니다. 아주 효율적이고요. 전기로만 거의 432km인데 실제로는 한 500km 전후 가고요. 후륜 에어서스펜션이라서 승차감도 너무 좋습니다. 뒷좌석도 충분히 넓고요. 새로워진 디컷 핸들이죠. 실내도 고급스럽고요. 앞거는 이 레이저 리어 라이트죠. 정말 멋집니다. 블랙이 깔끔하고 굉장히 고급스럽습니다. BMW i4 e드라이브 40 그랑 쿠페 블랙입니다. M 스포츠 7,830만원. 프로모션도 좋고요. 관심 있으신 분들 연락 주시면 잘 도와드리겠습니다. 실내 탑승하고 브레이크 밟고 온. 네, 깔끔하게 잘 되고 디컷 핸들입니다. 감사합니다.